살림하면서 마이너스부터 시작해서 1억을 모았다. 나는 정말 1,000원, 만원 이런 푼돈부터 모은 사람이라 돈을 모으다가 현타가 오는 그 포인트들을 다 겪으면서 안 나오려는 거야? 버스가 안 나와. 이게 약간 뭐 예멘 스타일 건물이라고 하더라고요. 야, 씨, 여기까지 왔는데 안 올라갈 수도 없고. 정말. 내가 알던 여기까지 안 된다는 게. 전시할 마음이 없어. 900밀리언을 이렇게 열린 육지에서까지 하우스를 파죠.